पापिष्ट मर्त मंडल तो मुख चाहिए नहीं मंगल शुणी मेनका दिय उत्तर केउ परि प्रभु हेबी उद्धार हरिये कहती से पुरंदर हरिये कहती से पुरंदर एकांबर बने पुत्र जन्म करी आसिबु तुमर दपुर विषय नपुंसक हेब तर तनय जल दुखे प्रीति कलु तु जेणु नपुंसक हेब सही कारण आज्ञा गंगा देवी साइपरे हरिये पुत्र रूपे से पाइबे जतन रे ताकु पालित करी नंदन नृत्य शिखाइबे शुणी मेनका चली गला एकांबर मने जाई रहिला नाना कष्ट पाई दिन बंचिला बहुत कष्ट बने पाइला आज्ञा पाई बहुत कष्ट हरिये पाई बहुत कष्ट जाऊं जाऊं तार संपूर्ण होइला 10 मास 10 दिन नवमी तिथि शनिवार दिन दौलिक नाम अच्छी करण रहे नक्षत्र से पुष लग्न आज्ञा चतुर्दंड बेल जान हरिये चतुर्दंड बेल जान अमृत जगरे पुत्र जन्म हेला बट वृक्ष मूले जान अपसरी शुक्ल बर पत्र गोटे पारी तहिरे पुत्र को सोई देले स्वर्ण कटुरी रे लाभी काटिले आज्ञा गला से अमर पुरी हरिये गला से अमर पुरी सेई समय रे दिग भ्रमण रे बुलुथिले हर गौरी क्रंदन कने सुनिले सेठारे जाइन प्रवेश हेले देखिन पुत्र को आश्चर्य हेले कहार होए पुत्र बोली बोइले आज्ञा जग बल रे जानिले हरिये जग बल रे जानिले आम हिते पुत्र जमी अछि बोली कैलासपुर कुनेले पुत्र को पालती से महामाई यही परी पुत्र पालन कले एक स्वाधीन होइला भले आज्ञा देवता को डकाइले हरिये देवता को डकाइले ब्रह्मा इंद्र छाड़ी आउ देवगण सेठारे प्रवेश हेले हो देखी से पंचानन यथा विधि मते करंती मान्य जहा को जेपरि देले आसन खाद्य प्रेम दे अमृत भोजन आज्ञा बृहस्पति को चाहिन हरिये बृहस्पति को चाहिन बोलंती पुत्र रुक्ष राशि गणी नाम दियंतु बहन शास्त्र देखिले उत्तम लग्न से बुद्धि बसिले दौलिक करण पुरुष लग्न रे अमृत जबर हेणी वृक्ष रे आज्ञा विहित 3 अंश रे हरिये विहित 3 अंश रे यही परी पुत्र जन्म होई अछि देखिले शास्त्र मठरे
দুই বাপর এ অটে সন্তান এই তো ধর্মরে কলে পালন বুঝিলে ধর্ম পিয়র জান আজ্ঞা তিনি বাপর নন্দন তিনি বাপর সন্তান মাতার নামরু অক্ষরে আনিবা চারি অক্ষর হে বজান ব্রহ্মাণ্ড অংশু অক্ষরে আনিলে প্রথম অক্ষর বসান কলে অক্ষরকু কলে বসান রযুক্তাক্ষর ছাড়ি দেইন হরিয়ে বরে আকার দেলে হরিয়ে বরে আকার দেলে ইন্দ্রଙ୍କ ଅଂଶରୁ ଇ ଅକ୍ଷରକୁ ଆଣି ତହିଁ ବସାଇଲେ ଆଜ୍ଞା ବାଇ ଦୁଇ ଅକ୍ଷର ହେଲା ଜାଣିଲେ ଈଶ୍ୱର ତ ଧର୍ମ ପିତା ହଇଲେ ଧ ଅକ୍ଷରକୁ ତହିଁ ଧଇଲେ ମାତାର ମଧ୍ୟମ ଅକ୍ଷର ନେଲେ ହରିଏ ଧ ପାଶରେ ସେ ଦେଲେ হরিয়ে ধ পাথরে সে গেলে মাই ধন বলি চারি অক্ষরকু তম রূপে জানিলে হো এই পরিণাম গণনা কলে গঙ্গা দেবী সাইপ অছি জানিলে আজ্ঞা নিশ্চয় নপুংসক হইব এই ঈশ্বরଙ୍କୁ আনিদেলে বুঝাই হরিয়ে কহুଛନ୍ତି পঞ্চানন হরিয়ে কহନ୍ତି ସେ ପଞ୍ଚାନନ କେଉଁ ପରି ପୁତ୍ର ମୁକତି ହଇବ କହ ତହିଁର କାରଣ শুনি বৃহস্পতি বলে উত্তর তুম্ভে করি যাও বৈকুণ্ঠপুর ব্রহ্মা বিষ্ণুକୁ ঘেনি ন সঙ্গর গমন করন্তু বদ্রিকাপুর আজ্ঞা আনিব সৈত চামর হরিয়ে আনিব সৈত চামর শুনি মহাদেব দেবতা ମାନଙ୍କୁ মেলানি দেলে চক্কর যাই ব্রহ্মা বিষ্ণু পাশে মিলিলে সমস্ত কহি তাଙ୍କୁ ঘেনি গলে আজ্ঞা বদ্রিকাপুরে মিলিলে যাই ঋষিঙ্কি সবু কহিলে বুঝাই হরিয়ে শুনি জনক তাপাস হরিয়ে শুনি জনক তাপাস কামধেনু পাশে যাই জনাইলে মুঠায়ে দিও মাকেশ কামধেনু বলই বাণীকে কাটিব কেশ কুহই পুଣି আজ্ঞা মু কাটিবি বলি সার মো পানি আগে উয়া হেলে কটুরি ঘেনি হরিয়ে তীক্ষ্ণ কটুরি রে পুଣି হরিয়ে তীক্ষ্ণ কটুরি রে পুଣି বাম হস্তে ধরি ডাহাণ হস্তরে কাটিলে সারঙ্গ পানি হো ধার মহাকটুরি কাটন্তে দুই মুঠা পড়িলা ছিড়ি দেখি কামধেনু কই চিড়ি লোভরে কাটিল হে চক্রধারী আজ্ঞা মুঠায়ে ভূমিরে পড়ি হরিয়ে মুঠায়ে ভূমিরে পড়ি দেখি কামধেনু বিষ্ণুকু বলই অতি লোভ কল হরিহ ধরিছু তো বাম হস্তে ধরি পূজারে হেউছু কতে সত্য নারায়ণ পুঁজি বুঝেবে চামর বিছনা পাই বুঝেবে আজ্ঞা যাহা পড়িছি ধরারে হরিয়ে যাহা পড়িছি হাতরে সে মুঠাক ধরি তো পুত্র নাচিব ঝামু যাত্রারে
ଦଣ୍ଡ ନୃତ୍ୟ ଶିଖାଇଲେ ବାମରେ ଶ୍ରୀ ହରି ଧରିଥିଲେ ତେଣୁ ଧରିଲେ ବାମ ହସ୍ତରେ ଅତି ସ୍ନେହ ବେଶ ରଞ୍ଚିତ କଲେ କାଞ୍ଚେଣିକି ଯେ ଶିବ ପିନ୍ଧାଇଲେ ପଇତା ପିନ୍ଧାଇଲେ ବେଗ ବର ମୁଣ୍ଡେ ଟୋପି ଦେଲେ ସେ ପୁରନ୍ଦର ଆଜ୍ଞା ଚନ୍ଦନ ଦେଲେ ଗଣେଶ ହରିଏ ଚନ୍ଦନ ଦେଲେ ଗଣେଶ ନନ୍ଦୀ ଭୃଙ୍ଗି ଦୁହେଁ ନୁପୁର ବାନ୍ଧିଲେ ପାର୍ବତୀ କଲେ ସୁବେଶ এই পরিবেশ রঞ্চিত কলে ধামু যাত্রা পরে নেই রখিলে সর্ব দেবা দেবী পাদে পড়িলে দেবতা মানে যে কল্যাণ কলে আজ্ঞা সরস্বতী বর দেলে আজ্ঞা সরস্বতী বর দেলে হরি নাম কুহৃদরে সমরি নৃত্য করি বুবইলে এইপরি বাଇଧନ ବିଷୟ କିଛି ବୁଝାଇଲେ ମହାଶୟ ଯାହା ଗୁରୁ ଦେଇ ଅଛନ୍ତି ମତେ ବୁଝାଇ କହିଲି ସଭାବ୍ରତେ ଆଜ୍ଞା ଶ୍ରୀ ଅର୍ଖିତ କହେ ଗୀତେ ଆଜ୍ଞା ଶ୍ରୀ ଅର୍ଖିତ କହେ ଗୀତେ ଏକାଦଶ ବ୍ରହ୍ମ